హైదరాబాద్ లో భీమవరం కోళ్ళు కొనుక్కోవాలి అనుకుంటే అన్ని రకాల రంగులు ఉన్నాయండి. ఎక్కువ ధరలో కొంచెం క్వాలిటీ కోళ్ళు ఎక్కడ దొరుకుతాయని ఎంక్వైరీ చేస్తే మన ఈ సూర్య ఫార్మ్ అనేది నాకు వచ్చిందండి. హాయ్ వ్యూవర్స్, వెల్కమ్ టు Roosters. ఈ రోజు మన స్టోరీ వచ్చేసి సూర్య గారి ఫామ్, సూర్య గారి పందెం కోళ్ళ ఫామ్ మనం షూట్ చేస్తున్నాము. ఇది ఎక్కడో లేదు, మన హైదరాబాద్లో ఉంది. మన హైదరాబాద్లో అంటే మన హైదరాబాద్లో ఎక్కడ, చిలుకూరు బాలాజీ టెంపుల్ దగ్గర ఉంది. చిలుకూరు బాలాజీ టెంపుల్కి జస్ట్ ఒక 4-5 కిలోమీటర్స్లో ఉందండి ఈ ఫామ్ వచ్చి. ఇది అజీజ్నగర్ అనే విలేజ్ ఇక్కడ దగ్గరలో. ఓకే, ఈ అజీజ్నగర్ విలేజ్ దగ్గరలో ఈ ఫామ్ అవుతుంది. మొత్తం వచ్చేసి మ్యాంగో తోట అండి. ఈ మ్యాంగో తోటలో ఈ కోళ్ళు, ఈ సూర్య ఫామ్ అనేది ఉంది. ఆల్మోస్ట్ ఇక్కడ 40-50 ఇయర్స్ ఎక్స్పీరియన్స్ ఉందండి ఈ కోళ్ళలో, ఈ ఫార్మర్ కి. అలాగే ఈ ఫామ్ వచ్చేసి చాలా ఫేమస్ ఫామ్ ఇక్కడ ఈ హైదరాబాద్ దగ్గరలో. సో మనకి భీమవరం కోళ్ళు కొనుక్కోవాలంటే మనం ఆంధ్ర వెళ్ళనవసరం లేదండి. మన తెలంగాణలో, మన హైదరాబాద్ లో, అజీజ్నగర్ లో చాలా మంచి కోళ్ళు మనకు దొరికేస్తున్నాయి ఇక్కడ ఈ ఫామ్ లో. సో భీమవరం వెళ్ళి మనం కొనుక్కోవాల్సిన అవసరం లేదు. నెక్స్ట్ ఈయన దగ్గర ఈ ఫామ్ లో అన్ని రకాల రంగులు ఉన్నాయండి. కాకి డ్యాగలు, నెమళ్ళు, కోడి డ్యాగలు, అలాగే పింగళాలు, తేతువాలు, మైల, లేని రంగు అంటూ లేదండి. చాయిస్ యువర్ కలర్, యూ హ్యావ్ ద కాక్ హియర్ అండి. సో రోస్టర్స్ అనేవి అన్ని రోస్టర్స్ ఉన్నాయి, అన్ని రకాల రంగులు ఉన్నాయి ఇక్కడ. సో ఈ రంగు లేదు, ఆ రంగు లేదు అనుకుంటాకి ఏం లేదు, ఇబ్బంది ఏం లేదు. క్వాలిటీ కూడా చాలా బాగుందండి. అలాగే నేను లాస్ట్ టైం కొన్ని ఫామ్లో తీసినప్పుడు ప్రైసెస్ చాలా ఎక్కువ చెప్తున్నారు, అది ఇది అన్నారు. మన వ్యూవర్స్ గురించి నేను మనకి తక్కువ ధరలో కొంచెం క్వాలిటీ కోళ్ళు ఎక్కడ దొరుకుతాయని ఎంక్వైరీ చేస్తే మన ఈ సూర్య ఫామ్ అనేది నాకు వచ్చిందండి. సో ఈ ఫామ్ని నేను అంతగా ఎక్స్ప్లోర్ చేసి మీ అందరికీ, మా వ్యూవర్స్ అందరికీ చూపించాలని నేను డిసైడ్ అయ్యాను. ఇక్కడ ప్రైసెస్ కూడా మన ఫార్మర్ ఇంటర్వ్యూలో ఆయన చెప్తారండి, ఎట్లా ఏ కోడ్ రేట్ ఎట్లా ఉన్నాయని ఆయన చెప్తారు. ఓకే, ఇది కూడా చాలా ఫేమస్ ఫామ్ అండి ఇది. సో మన వ్యూవర్స్ అందరూ ఈ ఫామ్ గురించి తెలుసుకుని ఈ ఫామ్ని నెక్స్ట్ లెవెల్ తీసుకెళ్ళి ఈ ఫార్మర్ని ప్రోత్సహిస్తారని చెప్పి నేను అనుకుంటున్నాను. అలాగే ఈ ఫార్మర్ దగ్గర నాకు కూడా కోళ్ళు బాగా నచ్చినాయండి. కొన్ని బ్రీడ్స్ నేను కూడా కొన్ని తీసుకెళ్ళి మన Roosters ఫామ్ లో పెడదాం అనుకుంటున్నాను. సో మన poduru Roosters ఫామ్ లో ఈ దగ్గర కొన్ని బ్రీడ్ నేను కూడా కొన్ని తీసుకుని అక్కడ మా ఫామ్ లో పెట్టి డెవలప్ చేద్దాం అనుకుంటున్నాను. సో ఓవరాల్ గా మనం ఈ ఫామ్ చూస్తామని, ఈ ఫామ్ టూర్ చేస్తాను మీ అందరికీ చూదురు కానీ ఈ ఫామ్ గురించి. సో చాలా మంచి కోళ్ళు ఉన్నాయి. అలాగే ఇప్పుడు నేను నెక్స్ట్ మనకి వీడియోలో ఫార్మర్ ఇంటర్వ్యూ అది కూడా చూడండి. అలాగే వీడియో ఎండింగ్ వరకు చూడండి. అలాగే ఈ వీడియోలో నేను ఆయన ఫోన్ నెంబర్ పెడతాను, ప్రైస్ రేంజెస్ పెడతాను, లొకేషన్ పెడతాను. సో మీరు ఈ కోళ్ళు చూసారు కాబట్టి మీరు ఆయన ఫోన్ చేసి మీరు ఈ ఫామ్ రావాల్సి వస్తుంది. డైరెక్ట్గా ఫామ్ రావడానికి వీలు లేదండి. అందరు డోర్స్, కుక్కలు అన్నీ ఉంటాయి ఇక్కడ. డైరెక్ట్గా ఎవరు అయితే ఫామ్లో రాలేరు. మీరు ఆయన ఫోన్ చేసి ఆయన ఉన్న టైంలో మీరు వస్తేనే ఇక్కడ బాగుంటుంది. ఆయన కూడా సిటీలో ఉంటారు. సో ఆయన ఉన్న టైంలో మీరు ఇక్కడ వస్తేనే బాగుంటుంది, లేకపోతే మీకు ఎవరు గేట్ ఓపెన్ చేయరు ఇక్కడ. సో అదే అండి, నేను లొకేషన్ అన్ని అప్డేట్ చేస్తాను ఈ ఫామ్. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్ అండి. అలాగే మీ ఫామ్స్ కనుక ఇలా వచ్చి మీ వీడియో తీయాలంటే మమ్మల్ని కాంటాక్ట్ చేయండి. మా నెంబరు Roosters నెంబర్ మీ అందరికీ తెలుసు.
మా డిస్క్రిప్షన్లో ఉంటుంది, మా టైటిల్స్లో ఉంటుంది, అన్నింటిలోనూ మా రెబల్ నెంబర్ మీకు ఉంటుంది. సో మేము మీ ఫామ్కి రావాలంటే మమ్మల్ని కాంటాక్ట్ చేస్తే మీ ఫామ్కి వచ్చి షూట్ చేసి మీ ఫామ్ని ప్రమోట్ చేసి పెడతాము, డిస్ట్రిబ్యూటింగ్ చేసి పెడతాము. సో థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ కీప్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.